저는 주일날 사역을 안 하거든요. 청년 예배가 있어서요. 私は手術は、働きをしません。なぜかというと、その時青年の礼拝、青年の集まりがあるからです。 우리 청년 예배를 들어가는데 어떤 분이 오셔가지고 저보고 예언을 좀 해달라는 거예요. 青年礼拝を私が捧げているのに、ある方が急に入ってきて、私のために予言してくださいと言うんです。 그래서 본당에 가시면 우리 예언 사역자들이 예언합니다. 가서 받으십시오 했거든요. 私が帰る本堂に行くと、予言をされる方々、そういった働きをされる方、チームがいますので、その方にどうぞ受けてくださいと言いました。 근데 그분이 말씀하시기를 3층에서 이미 받고 왔다는 것입니다. でもその方が言うのは、3階ではもう受けてきましたって言うんです。 근데 자기가 생각한 대로 말 안 했다는 で 거예요. も自分が思っていたその答えではなかったと言うんです。 그 사람은요, 하나님의 음성을 들으러 온 것이 아니라 자기가 계획한 대로 누군가가 그냥 함께 해주길 원했던 거예요. なので彼女か彼は本当に神様の声を聞きに来たのではなくて、誰かが自分と同意してくれる、その意見通りに語ってくれるのを聞くために来ていたということです。 우리는 끊임없이요, 내 육적 자아가 말하는 것들을 틀을 딱 만들어 놓고 누군가가 그거에 대해서 딱 이야기하면은 하나님 나 오늘 응답하셨어 하는 거예요. なので私たちはその肉のこの計画ですね、その枠があるんです。肉が計画したその枠があって、その枠に従って答えられたら、ああ今日神様は答えられたと言って、その枠から外れていたら、あれは神様ではないと取り除けてしまうんです。 때로는요, 거절도 하나님의 응답입니다. 皆さん、ある時は主がノーと言われることも神様からの答えであります。 우리 아이들을 키울 때 우리 아이들이 해달라고 한 대로 우리가 다 해주는 건 아닙니다. 私たちが愛する子供たちを育て上げるときにですね、子供たちが何でもしてということをして甘やかすことが良き父がする役割ではないことを私たちは知っています。 엄마가 안 돼 하고 거절했으면 그것도 응답인 거예요. なのである時はダメということ、良くないものに対してダメということが、それが答えでもあるということです。 근데 우리가 하나님 앞에 그렇게 이 어린 아이가 엄마에게 자기의 뜻을 관철해서 계속 해달라고 조르는 것처럼 우리도 하나님 앞에 내가 뭔가를 만들어 놓고 계속 내 뜻을 관철하려고 하는 게 우리의 육적 자아라는 것입니다. でも私たちの肉の自我というのは、この小さい子供たちがずっとお母さんにダメなものを、自分に良くないものをずっと懇願し続けて、そこで泣いてからですね、ギャーギャー言うのと同じように、私たちもそのようにしてずっと祈りで懇願する、これください、あれください、あれしてあれしてあれしてっていう、主がいけないと言われるにもかかわらず、ずっとそのようにし続けるようなものなんです。 영적 수준에 따라서 영적인 눈이 열리는 단계가 있습니다. 霊的な水準によって、霊的なそういった経験のその水準によって開かれる、そういった次元が違ってきます。 1단계는요, 창세기 1장 1절에서 2절처럼 혼돈하고 공허하며 기품 속에서 열리는 영안입니다. 1段階目はその困惑したところから、そういった暗闇、創世記1章の2節のところを見ると、その暗闇、困惑したところからそこを開かれる、そのような状況であります。 육신에요, 본능에 충실하게 살아가다가 말씀을 통하여서 성령이 운행하여 빛이 비춰지는 단계인 거죠. なので肉の生活をしていた人たちが御言葉、その光がですね、御言葉によって照らされて悟ると次元であります。 영적 눈이 열리는 첫 번째 단계입니다. それが霊的な目が開かれる第一段階であります。 근데요, 우리는 이 7단계 가운데서 이 첫 번째 단계인데 이게 가장 크게 느껴지고요, 뭔가가 다 됐다고 생각합니다. でもこの7段階ある中の第1段階を私たちが通ると、この御言葉に目が開かれることによって全てが完結、全てがもう全うされたと勘違いします。 흑암의 상태에서 빛이 비춰졌기 때문에 가장 강력하게 느껴집니다. なぜなら暗闇、何も見えなかったところに光が照らされて、それが見えるようになったがゆえに、それが一番大きな経験と思いがちなんです。 회개의 눈물을 흘리는 첫 사랑의 단계인 거죠. それは悔い改めの涙を流す初めての愛の段階であります。
이곳에 전등이 다 꺼졌을 때 처음 들어와서 불을 켰을 때 어떻습니까? 환하게 비추잖아요. 그 거- 단계와 같다는 ここ 거죠. が真っ暗だと考えてみましょう。そして電気が全部消されている中、そこに電気をパッとつけたら、その時に全てが見えるようになる、そのような段階であります。 여러분은 예수님을 처음 만났던 첫사랑의 단계가 있었을 것입니다. 皆さんもそのようなイエス様と初めて出会った初めの愛の段階があったと思います。 육적 자아가 깨어져서요. 첫 단계로 주님을 만났습니다. 肉的自我が崩れ、初めの段階で主と出会う、そういった段階であります。 쉽게 말하면은요. 이곳에 뚜껑이 열린 상태예요. 簡単に言いますと、このペットボトルの蓋が開いた状況であります。 근데 우리는 다 됐다고 착각할 때가 있다는 でもその 거예요. 蓋を開けてからそれでもうすべて全うされたと勘違いします。 저도 처음에 착각할 때가 있었습니다. 私もそのような錯覚をした時がありました。 저희 남편이 예수님을 만나고요. 눈물 콧물 흘리고 한 2시간 동안 하나님이 영사기가 돌아가듯이 자기 어렸을 때부터의 모든 제약을 다 보여주더라는 거예요. 私の夫もですね、初めて主とその人格的な出会いをした時、2時間3時間も涙鼻水すべてを流しながら悔い改めて祈っている中、その幼い頃から犯した罪をすべてビデオのように主が見せてくださって、一つ一つ悔い改めに導かれたという体験をしたということを聞きました。 저는요 그때 우리 신랑이 다 된 줄 알았습니다. 私はそれによってわあ、私の夫は本当にもう完全に作り変えられたと錯覚しました。 근데 지나고 나서 보니까 첫 단계였어요. 첫 단계. しかし過ぎてみるとそれはただの第一段階に過ぎませんでした。 근데 어두운 가운데 있다가 빛이 들어갔기 때문에 가장 강력하게 우리가 느끼고 착각하는 거예요. しかし暗闇の中にいた人が光のところに表されたので、それが一番、ね、大きな変化だったので、それが全うされたと勘違いしてしまうんです。 이 단계는요 하나님의 뜻과 나의 뜻을 분별하는 단계입니다. 第2段階目は神様の御心と私の計画、私の心と分別する段階であります。 첫 단계의 경험 예수 그리스도를 만났지만 그럼에도 불구하고 환경을 의지하면서 계속 살아갑니다. 그래서 자신의 뜻대로 되지 않는 것을 깨닫고 다시금 하나님을 찾기 시작하는 단계예요. なので私が初めの段階で主を経験した後、自分の計画でいろいろやろうと思うんだけど、それがなかなかうまくいきません。なのでそれを下ろして主の計画を見出していく段階であります。 예수님을 믿어도 자신의 자아와 혈기가 남아서 자기의 힘으로 뭐 어떻게 해보려고 하는 거예요. 근데 자신의 능력으로는 야 세상을 이길 수 있는 게 역부족이구나 하고 깨닫게 되어지는 거죠. なので第一段階を通り過ぎた後、自分の努力でどうにかこれをキリスト教というものをどうにか努力してやってみようという段階で、しかしそれをやってもこのように打ち勝つことができないでしまう、そういった段階であります。 3단계는요 말씀이 심어지고 신령한 이제 몸이 자라게 되는 なので 단계입니다. それを悟るのが第2段階であって、第3段階は 심령이 御言葉 몸이 が 자라는 영화. 御言葉が私たちに植え付けられて、私たちの霊が成長する段階であります。御言葉を通してですね。 말씀을 통해서요 신앙생활이 이제 성장하는 단계인 거죠. 御言葉を通して信仰生活が成長していく段階であります。 그래서요 여러분이 누구하고 어울리는가가 상대편하고 나하고 같다는 수준이에요. なので皆さんがどういった人と付き合うかが皆さんのその水準を表すようにもなります。 그게 한국에서는요 그냥 속된 말로 끼리끼리 논다 이런 말이 韓 있습니다. 国でのそうよく言われる言葉では、互いが互いにその同じ人同士が集まってそのように遊ぶとか、そのように生活をするという、そういったこと技があります。 2단계의 영안이 열린 사람은요 사람을 사귀어도 말씀 안에서 사귀게 됩니다. この段階で目が開かれるとですね、人々と付き合う、人々と関係を持つ中でも中で御言葉を通して、御言葉の中でそういった関係を作ろうとします。 그리고 하나님의 능력이 아니면 세상을 이길 수 없다는 것을 깨닫고요 이제 영적인 능력을 추구하게 되어집니다. そして本当にこの世には神様の道からでなければ打ち勝つことができないということを悟って、神様の力を受け取ろうと努力する段階であります。 그 다음에 4단계는요 말씀을 실제로 내가 이제 경험합니다. 그리고 권능을 갖게 되는 거죠. そして4段階目は御言葉を実際に体験して神様から受け取るその賜物ですね、力を受け取るようになります。
실제로 말씀을 경험하면서 이제는 생명력을 갖게 됩니다. 実際に御言葉を体験しながら生命力を味わい始めます。 그리고 말씀을 통해서 영적인 것과 육적인 것을 분별하게 되죠. そして御言葉を通して何が霊的なものであって何が肉的なものであるかを分別するようになっていきます。 그래서요, 내 안에 아직 죽지 아니하는 육적인 자아가 살아있음을 발견합니다. そしてこの段階では私のうちにまだ自我が生きていて私がまだ死ねていないということを見出すようになります。 그래서 그 육성을 깨트리기 위해서 이제는 기도할 마음을 갖게 되어지는 そして 거죠. その肉のその自我を壊すために主を助けてくださいと祈りのその場に出ていくそのような人となっていきます。 로마서 7장 18절에 보면은요, 내 속 곧 내 육신에 선한 것이 거하지 아니하는 줄을 아노니 오남은 내게 있으나 선을 행하는 것은 없노라. 사도 바울의 고백이죠. ローマ書7章18節を見るとですね、私は私のうちすなわち私の肉のうちに善が住んでいないのを知っています。私には善をしたいという願いがいつもあるのにそれを実行することがないからですと書いてあります。 7장 24절에 들어요. 오라 나는 공고한 사람이로다. 이 사망의 몸에서 누가 나를 건져내랴. 私は24節には私は本当に惨めな人間です。誰がこの死の体から私を救い出してくれるのでしょうか。 사도 바울의 고백이 나오는 거죠. これが使徒パウロの告白であります。 내가 원하는 거는 이게 아닌데 왜 내가 이렇게 되어질까? 私は善を願っている。私が願っているのでこれではないのになんでこれが出てしまうのだろう。 자기의 힘으로는 아무것도 할 수 없는 것을 깨닫고요, 주님 앞에 나아가게 되어지는 結 것입니다. 局自分の力ではできるものが何一つないということを悟り、主の御前に出ていく。主の御前にこう祈りの場に出ていく、そういった姿であります。 5단계는요, 영안으로 이제는 자신을 보고 육성이 깨트려지는 단계입니다. そして5段階目は自分自身を顧みてその肉の自我が砕かれる、そういった段階であります。 그래서 영적 갈급함을 이때는요 느끼게 되어지고요. そしてその時には霊的な上乾きがどんどん生じ始めます。 그래서 자신을 바라보면서 자기의 죽어지지 아니한 분들이 깨트려지는 것을 바라보면서 영성에 대한 관심을 갖게 되어지는 거죠. そして自分の肉の自我が打ち砕かれているのを見て、そして霊性が育つ、霊のその段階が育つのをこのように体験し始める時期でもあります。 그래서요, 성경 말씀 속에서 영적 세계를 분별하고 알게 되어집니다. そして聖書の御言葉の中で霊の世界を吟味し見分けることができるようになってきます。 그래서 성령을 거스르는 육체의 소욕을 물리쳐야지만 이 성령의 열매가 맺히는 것을 깨닫게 하는 거죠. そして肉の欲望、そういったこう試みを打ち切り、またそれに打ち勝つことによって聖霊様のその清いその臨在、またその働きを経験できるということを悟ることがこの段階であります。 6단계는요, 영으로 영계를 보고 영적 전쟁에서 승리하는 단계입니다. 第6段階目は霊の目を開いてその霊の世界を見てその霊の戦いに打ち勝つ段階であります。 고난과 사단의 유혹도 이때는 통과합니다. 困難とそのサタンからの試みですね、そういったものも通過しずるようになります。 그래서 신앙생활에요, 사단과 어둠과의 영적 전투임을 알게 되어주는 거죠. でもその中でこれが霊的戦いだ、これはサタンから来ているものであるっていうのを見分けることができるようになる段階であります。 그래서 기도와 말씀만이, 예수 그리스도만이 나에게 승리를 주시는 분임을 알고 말씀과 기도에 전념하게 そして 되어집니다. 御言葉と祈りだけがそれに打ち勝つ、イエス・キリストだけがその勝利する道であるということを悟ってその御言葉と祈りに専念します。 그래서 계속적으로요, 말씀에 대한 갈망이 이때 일어납니다. この時に私たちが御言葉に対する上乾きがどんどん生じます。 근데 또 하나 여기서 주의할 것은요, でももう一つこの段階で一番気をつけないといけない部分は 성령의 깊은 임재 없이 성경 공부만 하는 것은요, 또 하나의 내 머리와 육적 자아만 키우게 되는 것입니다. 聖霊の深い臨在の中で主の御言葉、主との交わりがないと私の肉の自我だけ
この肉のこの知性だけ、知識だけ、その頭だけ大きくしてしまう、そのような高ぶりを作ってしまうということになり得るということです。 육적 자아는요 절대로 영적인 전쟁에서 승리할 수가 없습니다. この肉の自我を持っては霊的戦いに絶対に打ち勝つことはできません。 우리가 들었던 말씀을 붙들고 우리가 기도하고 나아갈 때요 지적으로 받았던 말씀이 내 영 깊이 스며들게 되어지는 것입니다. なので私たちがこの知性でまずは入ってきますよね。この御言葉を聞いたことを私たちが霊の中にそれを養うんですね。このように食べさせてそれが霊に入るようにすることがとても大切であります。 영적 전쟁은요 말씀과 성령의 역사가 없이는 불가능합니다. これが聖霊によってなるんですけど、私たちが霊の戦いというのは聖霊様の助けなしでは私たちがそれをすることができません。 그래서 말씀 안에서 역사하는 성령의 충만함이 우리의 전신갑주가 되어져야 됩니다. なので御言葉の中に働かれる聖霊様、それがすべての武具ですね。私たちの霊のすべての武具とならないといけません。 7단계 마지막 단계는요. 第7段階、最後の段階というものは 영안이 온전히 열려서 안식하는 단계입니다. 霊の目が完全に開かれて私たちが休む、安息するという段階であります。 사단과의 영적 전투에서도 이때는 승리합니다. その時にはもうサタンとの霊的な戦いにも打ち勝っている状況であります。 그리고 성화되어서요 예수님의 마음을 품는 단계입니다. そして聖化されイエス様の心をこう私たちが受け取る、そういった時間でもあります。 예수님이 십자가에서 영안으로 하나님과의 교통했습니다. イエス様は十字架を通して霊の中で父なる神様と交わられました。 최고 경지의 영안인 なの 거죠. でなので最高の霊の段階でありますね。 그래서 저들의 죄를 용서하옵소서. なのでそのところで十字架にかかりながらも主よ父よ彼らの罪をお許しくださいということ、それが最高の段階であります。 내 육적인 어떠한 것이 아니라요 주님과의 교통하면서 주님의 것만을 다운로드 받는 거죠. 私の肉の段階のどのこうではなくて、その霊の世界で父のその心をダウンロードするということです。 그래서 스데반이 돌에 맞아 죽을 때 어떻게 합니까? なので皆さんステパノも皆さんご存知だと思いますけど、どのようにしますか？ 주님과 교통했다 했거든요. 스데반이 주도 경지로 도모니 보는 거죠. 主と共に共通したそのように交わっている状況でありましたよね。主を見たと書いてあります。 그래서 자기의 어떠한 고통과 자기의 어떠함이 아니라 주님에게 초점을 맞춰졌기 때문에 저들의 죄를 용서하옵소서 저들이 알지 못합니다 고백할 수가 있다는 것입니다. なので自分にその焦点が合わさっているのではなくて、その御座に座られている主を見ていたので、自分のどうのこうのじゃない、今石を当てられているそういったことではなくて、同じくイエス様のように彼らの罪をも許してくださいと彼らを愛し祝福することができたのです。 저는 이 단계가 되어지면 죽음의 고통을 느끼지 못한다고 생각합니다. 私はこの段階に至ると死の苦しみを味わうことがない段階ではないかと私は思います。 이건 제 개인적인 それは 견해입니다. 私の個人的な理解であります。 그렇기 때문에 마지막 때 순교자들에게 하나님이 사랑하시는 그 순교의 영을 부은 자들은 저는 이 마지막 영안이 열린 자라고 생각합니다. なのでこの終わりの時代に殉教者、こう満たされないといけない殉教者がいると聖書は書いてありますけど、その殉教者たちはこの第7段階に至った人たちで、そのような賜物を受けてですね、死をも通過する、死をも何の無理もなく通過する、その愛を持って通過する人たちであると信じます。 근데 우리는요 영안 열리는 것을 굉장히 갈망합니다. 私たちは霊の目が開かれることを本当に切望します。 근데 우리는 영안이 열렸다 하면은 정말 내 영이 계시 가운데 열려지는 걸 바라보기보다는 내 어떠한 눈으로 또 보려고 합니다. でも私たちの霊の目が開かれるということを願っているにもかかわらず、私たちの霊の目を通して見ようとするのではなくて、霊の目が開かれたらこの肉の目で何かが見えるという勘違いをしてしまいます。 근데요 영안이 열리는 것보다 더 중요한 것은 이 열린 영으로 인해서 자기네 심령 상태를 정확히 보는 것입니다. なので霊の目が開かれることを通して一番大切なのはですね、他のものを見るよりもまず自分の
その状態がどういった状態であるか、自分の霊の状態がどういった状態を見分けることが第一番目に大切なことであります。 그래서 내 심령이 깨끗한 정결한 신부로 단장되어져서 그냥 주님 앞에 나아가는 것이 더 중요하다는 なので 것입니다. 私の霊が本当に清められ整えられて、清い花嫁として主の御前に出ていく、そのような花嫁の霊性を持つようになることがまず第一番目に大切であることです。 정직한 영과 정결한 영으로 새롭게 되어져서 주님을 갈망하고 나아갈 때 충만함으로 채워지는 것입니다. 真実な霊、その正しい霊、清い霊を持って主の御前に出ていくことが大切だということです。 그렇게 되어지면 우리가 예수님을 닮아가는 거죠. そのようになっていくときこそ初めて私たちが主の似姿に似せられていくということであります。 예수님은요 우리에게 이제 너희가 세상의 빛이다, 세상의 소금이다 말씀하십니다. イエス様は私たちにあなた方はこの世の塩です、あなた方はこの世の光ですと言っています。 다른 누가 아니라 그리스도를 믿는 우리가 빛이요 소금이라는 것입니다. なので他の何でなく私たちキリストを信じる者たちがこの世の塩でありこの世の光であるということです。 그럼 내 삶을 통하여서 빛이 나타나야지 된다는 거죠. じゃあ私たちの人生を通して光が表されないといけないということです。 그럼 내가 가는 곳마다 소금의 역할을 감당해야지 되는 거죠. じゃあ私たちが行くところどころによって塩の役割、そういった腐らせない、そのように生かす、その塩の役割を果たさないといけないということです。 그런데 果たされない 우리는요 といけないということです。 내가 그렇게 되어지기보다는 네가 그렇게 좀 해라 손가락질합니다. でも私たちの多くの場合は自分がそのように光の役割や塩の役割をすることではなくて、あなたがそうしなさいと言って指さす傾向が多くあります。 그래서 이 방송 가운데 어떤 지도자의 타락과 지도자의 제약이 나오면은요 막 손가락질하는 な 거예요. のでこの放送やいろいろなニュースを通して指導者がこう試みに落ちたそういった事件を聞くと、あの人はそうだ、ああなんだと言って裁くんです。 나는 못 살지만 너는 지도자니까 빛과 소금으로 살아야 된다는 거죠. 私はそのように暮らすことはできない。私はいつも試みに落ちてそのように罪を犯すのにもかかわらず、あなたは指導者だからあなたが世の光と塩になりなさいと言って裁くんです。 진정한 영안이 열렸다라는 것은요 다른 사람을 향해서 판단하고 정죄하는 것이 아니라 내 심령을 날마다 정결케 관찰하는 것입니다. 本当のこう霊が開かれた人というのは人を裁くのではなく、自分が光と塩の役割となるため自分を顧みることができる人たちであります。 우리가 왜 빛이라고 했습니까? なぜ私たちは光と言われましたでしょう 빛은 어떻습니까? 光は何でしょうか。 드러나는 게 빛입니다. 光はその見えなかったものが現れるようになることであり 그렇기 ます。 때문에 우리의 어떠함에 잘못이 나오면은요 계속해서 방송이 더 떠들어요. 빛이기 때문에 빛의 역할을 못하기 때문에. なので私たちの弱さがこのように出てくるとですね、光の役割をするからですね、表されるからどんどんうるさくなっていきます。 우리는요 보는 것에 초점을 맞추는 것이 아니라 영안이 열리면 열릴수록 그 모든 것이 나에게 초점을 맞춰야지 됩니다. なので私たちは霊の目が開かれれば開かれるほど他人を裁くのではなくて、自分がそれを通して清められる、そこに焦点を置かなければいけません。 주님의 것으로 충만케 채워졌는지 主のもので私たちが満たされているか、 영안이 열린 것을 분별하는 방법이 있습니다. 霊の目が開かれているか開かれていないかを分別するそういった분별하는 방법. 方法があります。 내가 지금 현재 천국의 삶을 누리고 있으면 나는 영안이 열렸습니다. 私たちが今天国の生活をどのような状況の中でも味わっていれば、皆さんの霊の目は開かれています。 또 하나님의 은혜의 손길을 느끼고 살고 있으면 영안이 열린 そして 것입니다. 皆様がどのような環境の中でも主の恵みの御手を感じながら生きているのであれば、皆さんの霊の目は開かれています。 내 영으로요 예수님을 바라보고 있으면 영안이 열린 것입니다. 私の霊の目でいつもイエス・キリストだけを、信仰とそうした完成者であるイエス・キリストだけを見つめていれば、皆さんの霊の目は開かれています。 그러나 표작과 기사만 바라보면 아직까지도 내가 세상의 초점이 세상의 성공에 초점이 맞춰져 있다면 한번 의심해 봐야 し 됩니다. かし私たちがいつも何か
奇跡や印、そういった現れるものだけに焦点が置かれているのであれば、私たちの霊の目が本当に開かれているか、それとも肉の目が開かれているのかを吟味する必要があります。 그렇다면 세상에 성공하는 것이 잘못된 건가? では、この世的に成功することが間違っていることでしょうか？ 그게 아니라는 것입니다. そうではないです。皆さん、 주된 목적, 내가 바라보는 것이 어느 것이냐는 거예요. なので私が求めている、私が願い求め見続けているものが何かということです。 하나님의 나라와 주님의 비전을 향해서 달려나아가는데 세상의 성공과 이것은 부수적으로 따라오게 되어져 있다는 私たち 거죠. が本当に神の国と義を求めて歩んでいけば、これらのものすべて祝福や世界的にこのように成功して祝福は自然的についてくるものであります。 그런데 세상의 성공에 초점이 맞춰지고 예수님 따라오십시오 하면 이거는 し 잘못됐다는 かし 것입니다. 私たちの焦点がまず優先順位がこの世の成功や祝福に焦点が合わされて、この成功のためにイエス様ついてきてくださいということは間違っているということです。 자기의 뜻을 이루기 위해서요 하나님의 일을 하고 있다면 이것 또한 생각해 봐야 됩니다. そして皆さんの何か、皆さんの目的を果たすために神様を利用しているのであれば、それももう一度考え直さないといけないことであります。 자신의 얼굴을 드러내며요 자신의 영광을 위해서 하나님의 일을 하고 있는지 생각해야 될 自 것입니다. 分の顔、自分の名声、自分の権勢、これらのものを立て上げるために神様の働きをしているのであれば、もう一度それを考え直す、悔い改める必要があるということです。 자신의 허물은 보지 못하고요 남의 허물만 보고 판단하고 비방하고 있다면 또 한번 생각해 봐야 また 됩니다. 自分の足りない部分を悔い改めるのではない、自分を顧みるのではなくて、他の人たちの弱いところを指さしているのであれば、それももう一度こう見直さなければいけません。 우리의 육적인 자원은요 끊임없이 내 바벨탑을 쌓기를 원합니다. 肉の欲というのは、この肉のこの自我というのはいつも肉のこのバベルの塔を建てようとするのがこの肉の欲であります。 그것은요 하나님의 뜻과 대항하는 거죠. それは神様のその御心と対立するものであります。 우리가 성경에 지식이 있고 성경을 가르친다고 해도요 행함이 없는 믿음은 죽은 믿음이라고 했습니다. 聖書には知識はあるけど行いのない信仰は死んだ信仰だとヤコブ書に書いてあります。 투시가 열리고 환상이 보이고 예언을 하고 무슨 능력을 행하는 것이 중요한 것이 아니라 예수 그리스도를 닮아서 내 삶 가운데 살아가는 것이 더 중요하다는 거죠. 未来が見えて予言が開かれ、いろいろな賜物がそのように私から現れるのではなくて、 닮아가는 삶. 主を似ていく、その似姿に似せられている生活が大切だということであります。 천사로 가장한 어둠의 영들은요 하나님의 의를 대적하게 합니다. なので天使の真似をしたその悪霊たちはですね、神の義に対して対抗していきます。 그래서 우리의 심령을 병들게 만드는 거죠. 神の御心に対して対抗していって、私たちのこの霊の状況を病ませます。 그래서 말씀을 왜곡하거나 따르지 못하게 합니다. そして御言葉を曲げたりですね、それをついていくことができない、そのような状況になってしまう。 그래서 자신의 믿음만이 마치 큰 믿음인 것처럼 착각하게 하는 そしてそうい 것입니다. った人の多くはですね、自分の信仰だけが正しく大きい信仰だと錯覚しやすいです。 그래서 자기의 자아로 만들어 놓은 틀이요 하나님의 능력에 의한 믿음이라고 오인하게 되는 거죠. そして自分がこのようにこうなっているのは神様の能力によってそのようにさせられたと勘違いする。 그래서 하나님을 의지하지 않고요 자신의 힘으로 봉사하고 헌신하게 만듭니다. そして神様にこう神様を維持するのではなくて、神様に頼るのではなくて、自分の努力によって奉仕や人々から認められることによって何かを成し遂げようとします。 그래서 자기의 의를 나타내며 끝내는 바벨탑을 세우게 되어지는 そして 거죠. 自分の義を表して結局はバベルと自分の王国を立て上げることになってしまうんです。 바벨탑 사건은요 하나님의 의를 대적하는 것입니다. バベルの塔のその事件は神様の義、神様の御心に対立するそういった事件であります。 왜 바벨탑이 세워졌습니까? なぜバベルの塔が建てられましたか？ 자기의 이름을 내려가는 거죠. 自分の名を挙げようとしたと聖書に書いてあります。
우리는 그 바벨탑 사건의 피해자입니다. 私たちはそのバベルの塔の被害者であります。 언어를 혼잡하게 해가지고 지금 통역하고 있잖아요. なので皆さん被災者というのはどういったことですか？言語が通じないのでこの方は韓国語を言っているのを私が日本語で通訳しないというこのような被災者たちであります。 우리는요 끊임없이 내 안에서 역사하는 이 바벨의 영을 또한 대적해야 될 것입니다. なので私たちが続けてこのように浮き上がってくるこのバベルの霊、これをこう崩してまた叩き落とさないといけません。 예수 그리스도로 충만하게 되어질 때만이 우리는 승리할 수가 있는 イ 것입니다. エス・キリストによって満たされる時のみ私たちが勝利することができます。 하나님이 말씀하시는 보편적인 통로가 있습니다. 神様が語られる一般的なそういった通路というものがあります。 첫 번째는 말씀으로 성경 말씀으로 우리에게 들려주십니다. 主が語られる時はですね、御言葉を通して語られますよく。 성경을 읽는 중에 성령으로 우리에게 감동하시면 우리의 마음이 뜨거워지는 거죠. 聖書を読んでいるうちに心に感動が与えられ、心が熱くなる、そういった経験をしたことがあるでしょうか。そのように語られます。 그리고 반복해서요 같은 말씀을 우리에게 보여줍니다. そして続けてこう思い浮かんでくるんですね。その御言葉が続けて思い浮かんでくるんです。 그리고 내가 알고 있는 말씀을 잊어버렸었는데 어떠한 기도할 때 그 말씀을 주기도 하시죠. 私が覚えていた御言葉、私がよくこう忘れていた御言葉なんですけど、祈っているうちに急にポンと来るそういった御言葉があります。 그리고 말씀을 읽는 중에 그 말씀을 감동으로 주셔서 우리는 눈물을 흘리기도 합니다. また御言葉を読んでいるうちにそれが感動として私たちに来て涙を流す時もあります。 하나님은 나만을 아는 방법으로 말씀해 주십니다. また神様はですね、私だけ知っている、神様は私たち自身よりもよく知っている、私だけ知っている方法で語られます。 저는요 전도사가 되기 전에 평신도 사역을 했습니다. 私は伝道師になる前に平信徒の働きをしていました。 근데 제가 그냥 평신도 사역하고 충만했을 때 하나님 앞에 헌금한 적이 있습니다. 私が本当に平信徒の生活をしている中、本当に充満な時ですね、満たされた時に私が神様に捧げ物をしたことがあります。 제가 헌금하면서 감사의 제목을요 옥합을 깨트린 여인처럼 내 삶을 주님께 드립니다 이렇게 헌금한 적이 있어요. 私はその時にですね、献金を捧げながらそこに感謝の祈りとともにですね、私がこういうその入香の壺を割って、香の壺を割って私をそのように割るようにして私を捧げます。私のすべてをあなたに捧げますと言ってそのように書いたことがあります。 근데 한참을 사역하다가 조금 힘들고 사람의 관계 가운데도 조금 힘들고 이렇게 해서 이제 내 사역을 그만 내려놔야 되겠다. 저희 남편에게 그렇게 이야기를 했습니다. 私が本当に人の関係でつまずいたりですね、疲れ果てたりするときに、そういった状況にぶつかったときにはですね、私の夫にですね、もうこの働きはもうやめようと、そのように夫にこのように言ったりもします。 근데 그 다음 날 새벽 예배 가가지고 기도하고 있는데요. でも次の日蒼天礼拝に行って私が祈っている中、 하나님이 저에게 말씀하시는 것이 神様が私に語ってくださることが、 옥합을 깨트린 여인처럼 네 삶을 나에게 준다는 거 그 당시에 도망가려고 하느냐 하시는 거예요. そのアラバスタのこういうの壺を割ってあなたはあなた自身を捧げたのではないか、なのに少しのことであなたはもう逃げようとするのかともう一度私に語ってくださる。 그래서 제가 그냥 그 자리에 다시 엎드려서 다시금 도망가지 못하고 돌아왔잖아요. なのでそのようなことが何度もあったんですけど、そのたんびに主がその御言葉を与えてくださることによって私がもう一度その時にひれ伏して今までこのように働きを続けることができています。 하나님은 때로는 내가 고백했던 것들을 받으시고 또 그 고백한 걸 가지고 저에게 응답으로 오실 때도 있습니다. ある時にはですね、私たちが告白した言葉を通して私たちに語ってくださり、それを通して私をもう一度思い起こさせてくださる時も、そのように語ってくださる時もあります。
그래서 기도할 때, 찬양할 때, 말씀을 묵상 중에 성령의 감동으로 저에게 말씀하시는 거죠. なので祈っている中、賛美を捧げる中、御言葉を黙想し、御言葉を読んでいる中、聖霊の感動を通して私たちに語ってくださるということです。 또한 다른 사람들의 말을 통해서도 성령님 우리에게 말씀하십니다. そしてある他の人々の言葉を通しても私たちに主は語ってください。 이런 설교를 통해서도 말씀을 주시지만은요, 일상생활 가운데, 대화 가운데도 우리에게 성령님은 말씀하십니다. 説教やメッセージを通しても主は語ってくださいますけど、一般の私たちの会話の中でも主が語ってくださいます。 환경을 통해서도 하나님은 말씀하십니다. 環境を通しても主は語ってくださいます。 우리의 실패가 있을 때요, 私たちが失敗した時、 질병의 고통에 시달릴 때요, または病の中を歩んでいる時、 경제적인 파탄 가운데 있을 때요, 経済的破綻の状況をこう歩んでいる時、 주님은 우리를 콜링하시는 것입니다. その時に主が私たちを呼んでおられるのであります。 주님이 교제하길 원하시는 거죠. 主はその中で私たちにあなたと交わりたいというメッセージを語っておられるのであります。 하나님의 음성을 듣는 실제적인 방법은요, 神様の御声を聞く実際的な方法は 실제적인 방법. 예. 하나님이 주권적으로 주시기도 하지만 もちろん主が主権を持ってから語られる、そういった御言葉を与えられる時もありますけど、 처음으로 음성을 듣기 위해서는 훈련도 필요합니다. 初めてこのようにこう声を聞くためには訓練も必要です。 처음은요, 주님의 인격을 우리가 누리게 되어집니다. まずは神様の人格を私たちが味わうようになります。 우리의 기도 중에 제일 되는 것은 하나님을 즐거워하는 기도입니다. 私たちが祈りの中で大切なのは神様のその人格を味わう、その中で喜ぶことであります。 그분의 성품과 속성을 즐거워하고 주님의 사랑과 평안을 우리가 누리게 되어지는 거죠. 神様の性質とその姿、そのありのままを喜び、それを平安として受け取る、それを味わうことであります。 두 번째는요, 잡념을 제거하고 음성 듣기에 우리가 집중해야 되는 거죠. そして2番目はですね、雑念を下ろして主の声を聞くのに集中する時間も必要だということです。 자신의 의지를 내려놓고 성령의 깊은 임재 안으로 들어가게 되는 거죠. 自分の力、自分の意志、そういったものをすべて下ろして主の聖霊様の臨在の中に深く入っていくということです。 그다음에는요, 외적인 침묵과 내적인 침묵을 유지합니다. そして言葉を閉ざすことです。口を黙らせるというそういった沈黙と、また内側の思いや考えを沈黙させる、この内面的沈黙をするということです。 외적인 침묵은요, 밖에서 들리고 일어나는 현상의 길을 막는 거예요. 外面的沈黙というのは外から聞こえる音量に対してこうシャットするということですね。 내적인 침묵은요, 내 생각과 내 안에서 올라오는 잡념을 몰아내고 성령의 임재 안으로 들어가는 것입니다. 内面的沈黙というのは私のうちにこういった自我を通して思い起こされるその肉の思いやこういった考えを静かにさせて聖霊の臨在の中に入っていくということです。 그래서 성령의 지배 아래 우리가 들어가게 되어지는 것이죠. その時に私たちが聖霊の支配下ですね、聖霊様のその支配下に入っていくということです。 다음은요, 우리가 말씀으로 기도하기입니다. そして次は御言葉を通して祈るということです。 강의를 마치고 저희가 말씀으로 기도하는 것을 시범으로 보이고 또 조로 나눠서 이렇게 말씀으로 기도하는 것을 훈련할 것입니다. この分かち合いが終わった後ですね、御言葉を通して祈ることを私たちがグループに分かれて少し練習したいと思います。 근데 계신 분 중에 말씀으로 기도를 실질적으로 저희들보다 훨씬 잘하시는 분들이 많을 것입니다. でも本当にこの中にいる方々の中でも御言葉を通して祈ることを私たちよりも上手な方々がたくさんいらっしゃると私は信じています。 근데 우리 학교에서 하는 거니까 그냥 가정 가운데 이렇게 で 보여드리겠습니다. も学校でスクーリングをするときにそのようなことを練習するので、それを家庭として一緒に分かち合いまた練習したいと思います。 하나님과 대화를 하려면 하나님의 언어를 사용해야 합니다. 主と会話するときは主のその言葉を使わないといけません。 하나님의 언어가 방언이죠. 主の言葉というのは威厳であります。
방언을 말하는 사람은요, 사람에게 하지 아니하고 하나님께 한다고 했습니다. 威厳をする人は人にするのではなく神にすると御言葉に書かれています。 그리고 방언을 말하는 자는요, 자기의 덕을 세운다고 했습니다. そして威厳を語る者は自分の徳を高めると書いてあります。 그래서 방언으로 계속 통성으로 기도하고 나아갈 때 내 안에 있는 육적 자아들이 무너지게 되어지는 なの 거죠. で自分の徳を高めるというのは威厳を持って私たちが一緒に祈り、また個人でも祈る中ですね、私たちの中にあるそういった自我が打ち砕かれるということです。 그리고 가로막혀졌던 것들이 뚫어지게 そし 되어집니다. て私たちのうちにこう閉ざされていたものがそれが突破される、そういったことを体験するようになります。 그래서 영적으로 굉장히 힘든 사람을 만났을 때 저는 방언으로 한 2시간씩을 하루에 기도하라고 합니다. なので私が霊的にとても難しい状況にある人たちにはですね、威厳で1日2時間ぐらいそのままずっと威厳で祈ることをお勧めします。 그래야 할 때 내 영이 강건해지는 것을 느낄 수가 있을 その 것입니다. 時に私の霊が健全になる、健康になるのを私たちが体験するようになると思います。 우리가요, 말씀으로 기도하지 않으면은요, 私たちが御言葉を通して祈らなければ、 기도할 때 내 인간적인 중심의 기도가 나오게 되어집니다. 祈る時に私たちが人間的中心、こう人本的ですね、自己中心的な祈りをするようになります。 그리고 성경만 보고 기도를 하지 아니하면은요, 내가 알았던 그 말씀이 머리에만 머무르지 내 영 깊은 곳에 스며들지 못한다는 反 것입니다. 対に御言葉だけ読んで祈らなければ、それが頭の知識にだけ残ってですね、それが霊のうちに入ってこないことを皆さんは悟るようになるでしょう。 그래서 말씀으로 기도하고 나아갈 때 말씀이 내 삶을 이끌어가게 되어지는 거죠. なので御言葉を握って御言葉の中で祈る中、その御言葉が私たちの人生を導くことを皆さんが体験するようになります。 말씀으로 기도하는 방법은요, 御言葉を祈るという方法は、 첫 번째는 어떠한 본문을 정했으면 그걸 소리내서 읽습니다. ある本文を決めたのであれば、それを声を出して読みます。 그러면은요, 계속 읽다 보면은 그 본문 가운데서 나에게 주시는 말씀이 이렇게 떠오르게 되어지는 そしてそ 거죠. の本文をずっと声を出して朗読していると、主があるところを照らしてくださるところがあるでしょう。 그리고 내 마음을 만지는 그 본문을 가지고 기도하게 そして 되어집니다. 私の心に触れてくださるその本文を通して私たちが祈るようになる。 그러면 그 말씀을 가지고요, 선포도 하고 강구도 하게 되어지는 そ 거죠. してその御言葉を通して宣言もするし、願い求めることもするようになります。 그러면은요, 말씀을 적용하여서 선포할 때 객관화되어 있던 성경 속의 말씀이 우리의 삶의 자리로 들어오게 되어지는 すると 거죠. そのような御言葉を握って宣言し祈っていく中、その 선포할 때 객관화되어 있던 말씀. 객관화를 뭐라 그러지? 보편적, 네. 客観的なその御言葉だったものが自分のもの、そう自分のものになるということですね。 우리는요, 흔히 기도하고 나아갈 때 눈을 감고만 기도한다고 생각할 때가 私たち 있습니다. が多くの場合祈るときにですね、目をつぶってだけ祈ると勘違いします。 근데 말씀으로 기도할 때는요, 말씀을 그냥 이렇게 펴 놓는 것입니다. でも御言葉を通して御言葉を読みながら祈るということはですね、御言葉を開いてそれを見ながら祈るということであります。 그래서 그 말씀을 그냥 계속적으로 이렇게 읽는 거예요. それをずっと御言葉をずっと読みながらそれを祈っていくんです。 근데 그 순간에 하나님이 감동으로 주시는 것을 가지고 기도하게 そ 되어지는 の中 거죠. で瞬間的に主が与えてくださる感動を握ってそれをまた祈るんです。 그랬을 때 이 말씀이 계속 채워주고 내 삶의 현장 가운데 그 말씀이 계속 나를 지배하게 되어지는 す 거죠. るとその御言葉が私にどんどん満たされ、その御言葉が私の人生を導くことを私たちが体験するようになります。 이제는요, 우리가 다 같이 한번 기도를 하고요. 그 一緒に 다음에 皆さんで祈った後、 저희 스태프들이 같이 나와서 이렇게 말씀으로 기도하는 것들을 보여드리고 私たちがスタッフたちが来てから御言葉を通して祈るのを皆さんにお見せした後、 그리고 조별로 이렇게 나눠서 훈련하는 그런 시간을 가질 것입니다. グループに分かれてそれを練習するそういった時間を持ちたいと思います。 이 시간에 우리가 기도하고 나아갈 때 この時間 기도, 私たちが祈りの中入っていくとき、
기도의 영을 구했으면 좋겠습니다. 祈りの霊を求めていきましょう。 성령님 이 시간에 우리 가운데 기도의 영을 풀어 주십시오. 聖霊様、この時間私たちのうちに御言葉の霊を注いでください。 내가 성령의 임재 아래서 기도를 풀어내길 원합니다. 성령님 나를 사로잡아 聖霊 주시옵소서. 様の臨在の中でこの祈りを捧げたいです。聖霊様、私たちを満たしてください。 우리 가운데 기도의 영이 풀어질지어다. 私たちのうちに祈りの霊が解き放たれよ。 주여 한번 하고 主 기도하겠습니다. よと言って祈りましょう。主 주여! よ 나의 조례서 여러 간자스 간자스가 방언으로 계속 기도하겠습니다. 威厳を持ってから続けて祈りま 나의 しょう。 조례 간자라 간자스 간자스 곤드로르 간달려라 버레살라 레 간자라 간자라 간자스 간자스 곤드로르 간자스 곤드로르 간달려라 나의 조례 간자라 간자라 간자스 간자스 곤드로르 간자스 간달려라 버레살라 레 간자라 간자라 간자스 간자스 곤드로르 간자스 곤드로르 간달려라 조례 간자라 간자라 간자스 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 곤드로르 간자스 간달려라 버레가라가라 나의 조례 냐라 간자라 간자스 간자스 곤드로르 간자스가 기도의 영이 더 강하게 말자다. 기도의 영이 더 강하게 말자다. 기도의 영이 더 강하게 풀어질자다. 나의 조례 간자라 간자스 곤드로르 간달랄랄라 레 간자라 간자라 간자스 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 곤드로르 간달려라 버레살랄라 조례 냐라 간자라 간자스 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 곤드로르 간달려라 버레살랄랄라 조례 간자라 간자라 간자스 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 곤드로르 간달려라 버레살랄라 레 간자라 간자라 간자스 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 곤드로르 간달려라 버레가라가라 조례 살려라 간자라 간자스 간달려라 버레가라가라 우리 가운데 기도의 영이 더 강하게 말자다. 우리 가운데 기도의 영이 더 강하게 말자다. 조례 살려라 간자스 간달려라 버레살랄라 조례 냐라 간자라 간자스 간자스 곤드로르 간달려라 버레살랄랄라 레 간자라 간자라 간자스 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 곤드로르 간달려라 버레가라가라시고 아버레 냐라 간자스 간자스 곤드로르 간달랄랄라 조례 간자라 간자라 간자스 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 곤드로르 간달려라 버레가라가라시고 조례 냐라 간자스 간자스 간달려라 내 눈 주의 영광을 보내 한번 찬양하겠습니다. 我主の栄光を見るともに賛美したいと思います。我主の栄光を見る共におられる主の栄光は天地を覆い地は主を褒める我主の栄光を見る共におられる主の御顔は全能の手を上げ主の栄光ここに満ちる我ら主と共に立っている主を褒めたたえ進みゆく主に会える日まで 우리가 말씀으로 이렇게 기도하고 나아가는 것은요, 누구 한 사람이 기도를 하면은 회중이 아멘 할 때 같이 기도하는 것입니다. 私たちが御言葉で祈るときはですね、誰かがその御言葉を祈るとき、御言葉を読むとき、私たちがアーメンと言って一緒に祈っていくことであります。 로마서 12장을 가지고 기도할 것입니다. ローマ書12章をもって私たちは祈るようになります。 한 번 읽고요, 저기가 같이 기도할 것인데요. 私たちが一度読んでから共に祈るんですけど、 누군가가 먼저 이렇게 저희 스텝 중에서도 저도 기도의 제목을 놓고 제가 기도를 했으면 여러분은 같이 기도하는 거예요. 아멘으로 하답하는 것입니다. なので私たちがある祈りの題目を持って一緒に祈るときにアーメンと一緒にそのグループの中ですることによってそれが共に祈るということになります。 우리가 다 같이 로마서 12장 한번 읽어보겠습니다. 一度ローマ書12章を共に読んでみます。 그냥 계속 읽는 게 나을까요? 네. 로마서 12장 처음부터 끝까지 그냥 읽는. 네. 우리는 우리 걸로 읽고, 이거는 여 걸로. 네.
다 같이 한번 로마서 12장 ではみ 읽겠습니다. んなでローマ書12章を一緒に声を上げて読みたいと思います。 그러므로 형제들아 せ 내가 ーの、そういうわけですから兄弟たち、私は神の憐れみのゆえにあなた方にお願いします。あなた方の体を神に受け入れられる清い生きた供え物として捧げなさい。これこそあなた方の霊的な礼拝です。この世と調子合わせてはいけません。いやむしろ神の御心は何か、すなわち何が良いことで神に受け入れられ完全であるのかをわきまえ知るために心の一心によって自分を変えなさい。私は自分に与えられた恵みによってあなた方一人一人に言っています。誰でも思うべき限度を超えて思い上がってはいけません。いやむしろ神がおのおのに分け与えてくださった信仰の明かりに応じて深い考えをしなさい。一つの体には多くの器官があって全ての器官が同じ働きはしないのと同じように大勢いる私たちもキリストにあって一つの体であり一人一人互いに器官なのです。私たちは与えられた恵みに従って異なった賜物を持っているので、もしそれが預言であればその信仰に応じて預言しなさい。奉仕であれば奉仕し、教える人であれば教えなさい。勧めをする人であれば勧め、分け与える人は惜しまずに分け与え、指導する人は熱心に指導し、偽善を行う人は喜んでそれをしなさい。愛には偽りがあってはなりません。悪を憎しみ、善に親しみなさい。兄弟愛を持って心から互いに愛し合い、尊敬を持って互いに人を自分より勝っていると思いなさい。勤勉で怠らず霊に燃え主に仕えなさい。望みを抱いて喜び困難に絶えず祈りに励みなさい。生徒のいるように協力し旅人をもてなしなさい。あなた方は迫害する者を祝福しなさい。祝福すべきであって呪ってはいけません。喜ぶ者と一緒に喜び泣く者と一緒に泣きなさい。互いに一つの心となり高ぶった思いを持たずかえって身分の低い者に順応しなさい。自分こそ知者だと思ってはいけません。誰に対してでも悪に悪を報いることをせず、すべての人が良いと思うことを図りなさい。あなた方は自分に関する限りすべての人と平和を保ちなさい。愛する人たち、自分で復讐してはいけません。神の怒りに任せなさい。それはこう書いてあるからです。復讐は私のすることである。私が報いをすると主は言われる。もしあなたの敵が飢えたなら彼に食べさせなさい。乾いたなら飲ませなさい。そうすることによってあなたは彼の頭に燃える炭火を積むことになるのです。悪に負けてはいけません。かえって善をもって悪に打ち勝ちなさい。 이렇게 말씀으로 기도할 때 만약에 예를 들어서 御言葉を通して皆さんが祈っているとき、例えば私が 제가 2절의 말씀을 붙들고 기도를 했습니다. 근데 이 2節の御言葉を通して私が祈り始めました。 근데 이 사람이 본인도 2절의 말씀을 가져가면 다시금 성경 2절의 말씀은 안 읽어도 돼요. もし2節の御言葉を彼女も同じく受け取っているのであれば2節は読む必要、もう一度読む必要はありません。 근데 제가 2절의 말씀을 가지고 계속 풀어나가고 하는데 그 다음 사람에게 다른 쪽의 말씀의 감동이 떠올라서 다른 말씀을 할 때는 그 말씀을 가지고 와서 기도를 하는 거예요. なので私が2節を通してこのように祈っているときにまた次の方は他の節をこのように持ってくるときはそれをまた持って互いに祈るんです。 예, 우리가 같이 기도할 것입니다. 私たちがそのように一緒に祈ってみます。 저에게 주시는 것은 私に今与えられている御言葉は 12절 말씀입니다. 12節の御言葉です。 소망 중에 즐거워하며 환난 중에 참으며 기도에 항상 힘쓰며 望みを抱いて喜び困難に耐え絶えず祈りに励みなさい。 하나님 그렇습니다. 主よそうです。 우리의 삶 가운데 많은 환난이 닥쳐올 때도 있습니다. 私たちの生活の中、人生の中でたくさんの困難があります。 그럼에도 소망 중에 즐거워하러 가신 주님이여 その中でも望みを抱いて喜ぶようにと主が語られました。 우리가 환난에 초점을 맞추는 것이 아니라 私たちが困難に焦点を合わせるのでなく 기도함으로 담대히 주님 앞에 나아갈 것을 선포합니다. 絶えず祈り主の御前に出ていくと主の御前で宣言します。 환난으로 인해서 내가 낙심 가운데 있는 것이 아니라 私たちが困難を通して落胆するのではなく 담대함으로 주님 앞에 나가게 하여 주옵소서. 大胆に主の御前に進みゆくことができるように祝福してください。 3절과 4절입니다. 내게 주신 은혜로 말미암아 너희 각 사람에게
말하노니 마땅히 생각할 그 이상의 생각을 품지 말고 오직 하나님께서 각 사람에게 나눠주신 믿음의 분량대로 지혜롭게 생각하라. 우리가 한 몸에 많은 지체를 가졌으나 모든 지체가 같은 기능을 가진 것이 아니니 주님 그렇습니다. 하나님이 우리에게 지으신 주권이십니다. 주님의 주권으로 우리는 지원받았고 하나님의 말씀이 하나님이시므로 그 말씀이 기준이 되어 하나님이 주신 생각의 이상을 우리가 품지 않게 하십시오. 그래서 主よ、 각 私は 우리에게 自分に与えられた恵みによってあなた方一人一人に言います。誰でも思うべき3節と4節、誰でも思うべき限度を超えて思い上がってはいけません。いやむしろ神がおのおのに分け与えてくださった信仰の計りに応じて慎み深い考え方をしなさい。一つの体には多くの器官があってすべての器官が同じ働きはしないのと同じように、主よその通りで主が主権を持っておられる方です。 하나님 그래서 우리 지체는 많은 기능을 가졌습니다. 主よ、私たちの体は多くの器官を持っていると書いてあります。 발이 손들어 귀가 눈들어 쓸데없다 하지 못할 手 것입니다. が足に向かい、また目が耳に向かってあなたは必要ないものであるとそのように言うことはできません。 모든 지체에는 하나님의 귀중함이 있습니다. すべての器官は神様の体の中に属している器官であります。 그래서 우리는 한 성령 안에 한 그리스도의 몸임을 예수 그리스도 이름으로 선포합니다. 私たちはキリストの一つの体の中にあって一つ一つの器官として属していることを主の皆によって宣 그래서 言 우리 しま 각 す。 개인이 하나님의 좋은 밭이 되며 私たち一人一人が神様の良き畑となり、 하나님의 좋은 집이 되며 神様の良き家、その住まわれ憩い場となり、 하나님의 좋은 동력자들로 神様の道路者として 아름다운 교회로 연합될 것을 예수 그리스도 이름으로 선포하며 美しい教 기도합니다. 会として連合し一致することを主の皆によってお祈りします。アーメン。 하나님 새 계명을 주신다고 말씀하신 하나님, 主よ、新しい油を私たちに注いでくださると語られた聖霊様、 서로 사랑하라고 말씀하신 また 하나님, 互いに愛し合いなさいと言われる主よ、 이 교회가 서로 사랑함으로 온전한 새 계명을 이루게 하십시오. 私たちがこの教会が互いに愛し合うことによって主から与えられたその新しい戒めを私たちが成し遂げることができるように祝福してください。 서로 사랑하여 새 계명을 이름으로 제자된 교회로 일어나게 하십시오. 互いに愛し合うことによって新しい戒めを成し遂げ弟子として立ち上がるキリストの体となるように祝福してください。 이 시간에 우리가 다 같이 한번 기도했으면 共 좋겠습니다. に一緒に祈りたいと思います。 그리스도의 몸을 통해서 우리는 한 지체인 것입니다. キリストの体にあって私たちは一つの体、キリストの体、器官がありますけどその器官が全部なって一つの体となります。 옆에 사람의 손을 잡고 한번 隣の人の 기도합시다. 手を取ってから一緒に祈りましょう。 하나님 옆에 있는 지체를 기이 여기겠습니다. 隣の方を私は大切にします。 옆에 있는 지체의 은사를 기이 여기겠습니다. 隣にいるその人の賜物を大切に扱います。 지체 안에 있는 주님을 내가 발견하게 하여 주시옵소서. 隣の方に住んでおられる主を私たちが見出すように祝福してください。 지체 안에 있는 연약함을 보는 것이 아니라 지체 안에 있는 그리스도의 사랑을 보게 하여 その 주시옵소서. 人の中にある弱さを見出そうとする、裁いたりするのではなくて、その中に働いておられる主の愛、主の臨在を私たちが見出すように祝福してください。 우리가 성령 안에서 하나 되었음을 선포합니다. 私たちが聖霊の中で一つになったことを宣言します。 주여하고 옆에 있는 사람을 축복하며 主 기도하겠습니다. よと言って隣の方を祝福して祈っていきましょう。 주여! 하나님 그렇습니다. 나에게 귀한 지체를 붙여주신 나의 아버지 하나님 고맙고 감사합니다. 몸동 교회를 함께 섬겨 나아가면서 연합함으로 말미암아 지체를 사랑하며 격려할 수 있도록 은혜주신 나의 아버지 하나님 고맙고 감사합니다. 나의 나 된 것은 하나님의 은혜로 된 것이라고 하였는데 아버지여 내 생각과 내 뜻을 주장하는 것이 아니라 그리스도의 사랑 안에서 함께 품어 나아가며 달려갈 수 있도록 은혜주신 나의 아버지 하나님 고맙고 감사합니다. 하나님 지체의 연약함을 보지 않겠습니다. 지체의 단점을 보지
않겠습니다. 短所を見 지체 るの 안에 では 있는 なく 예수 て 그리스도를 발견하게 하여 主よその 주시고 うちに 지체를 住んでお 통해서 られる 하나님의 イエスキ 영광을 リストを 온전히 見出す 풀어내게 ように祝福してく 부족함이었도록 ださい 하나님 은혜를 내려주시길 원하고 주로 소망합니다. 내 주여 귀한 교회를 수고해 사랑하여 주심으로 말미암아 함께 달려갈 수 있도록 은혜 주신 주님이여 도모니 지체 주여 안에서 이끄시되 연합됨으로 하시는 말미암아 성령 안에서 하나님의 것도가 나라를 되기를 발견하며 하나님의 나라를 건설한 자로 온전히 달려가게 감사함으로 부족함이었도록 믿으며 주님 우리들을 만져 주여 주시옵소서. 믿고 지체 하시니 지체의 이것을 은사를 소나리오니 소중히 여기게 하여 주여 주시고 오다가인 것을 지체 탐함으로 지체의 아버지大切に 하나님의扱い 귀중함을 우리가 발견해서私たち 더욱더 のうちに 아름다운 この 공동체 た 사랑의 主よ 공동체로 魂が 달려갈 主よ 수 その 있도록 一人一人が 하나님 どれくら 귀한 い 교회 大切な 가운데 存 기름 在であるか 부어 を 주시옵소서. 私たちが 주님 見出し 새 主よ 영을 벗습니다. 主 굳은 よ 마음을 それ 제가 を 여주시고 새 私 영을 たちが 부어 握っていくようにしてください 주시옵소서. 새 영 안에서 主よ 더욱 それを大 아름다운 切に 기름이 扱ってい 부러질 くことが 것을 で 예수 新しい霊 그리스도 を 이름으로 注いでくだ 선포합니다. さい 주님 主よ 만져 聖霊を注い 주시옵소서. でください油 나의 注い 나된 でくだ 것은 さい 하나님의 은혜로 된 新しい油 것이라고 注いでくだ 있습니다. さい 하나님의 은혜가 머무는 주의 교회로恵みによって 하나님 우리 교회를 私たちが満 세워 たされるように 주시옵소서. 主よ満たしてください 14절 15절 14節15節の御言葉です 너희를 박해하는 자를 축복하라 あなた方を迫害する者を祝福しなさい 축복하고 저주하지 말라 祝福すべきであって呪ってはいけません 즐거워하는 자들과 함께 喜 즐거워하고 ぶ者と一緒に喜び 우는 자들과 함께 울라 泣く者と一緒に泣きなさい 하나님 그렇습니다 あそうです神様 주님 제가 나의 영광과 명예를 위해서 살았던 것을 용서하여 주십시오 私の栄光と私の名誉のために生きていたことを許してください 내 안에 당신의 마음과 눈물이 없었음을 용서하여 주십시오 私の中にその神様がその流しておられその涙がなかったそして他人と一緒に泣く者と一緒に泣けなかったことを許してください 주님 이제 하나님의 마음으로 내 영혼과 내 지체를 하나님 돌아보기를 결단합니다 主よ私が神様の心をいただいて私の隣にいる人々を顧みるそのようにすることを願います 내 지체를 하나님 함께 즐거워하며 함께 우는 자가 되게 하여 주십시오 私の隣にいる者と喜ぶとき共に喜びまた泣くとき共に泣く者となるように祝福してください 주님 제가 결단합니다 また私が願います 이 교회의 중보자로 하나님 일어나기를 소망합니다 主よこの教会で取りなし手として立ち上がることを主を願います 내가 하나님의 진심의 아버지 진심의 어린 눈물로 하나님 이 교회를 사랑하며 하나님 눈물로 기도하겠습니다 私がこの教会の一人一人を愛し本当涙を持って祈るように導いてください 하나님 나의 기도를 통하여 하나님 이 私の 민족을 祈りを通して 기도하겠습니다 この民族日本の民を主を取りなして祈ります 우리 교회에 많은 중보자들이 일어나게 하여 私たちの教 주시옵소서 会でたくさんの取りなし手たち取りなしの祈り手たちが立ち上がるように祝福してください 아멘. 그렇습니다. 하나님 이 교회에 더욱더 중보자 일어나기를 원합니다. 主よその通りですこの教会に多くの取りなし手たちが立ち上がることを願い求めます 환란 중에 참으라고 말씀하신 하나님, 主よ患難の中に忍耐しなさいと主が語られた主よ 아버지 이 교회가 주님을 바라봄으로 인내하게 하십시오. 私たちが主を見上げながら忍耐する忍耐の心が授けられるように祝福してください 기도함으로 말미암아 하나님의 인내를 이루게 하십시오. 祈る中で主の忍耐が与えられるように祝福してください 기도함으로 하나님, 인내함으로 하나님 이 교회 가운데 주의 영광을 보아 맛보알게 하십시오. 祈る中忍耐することによって主の栄光を見るように祝福してください 소망 중에 즐거워하는 교회가 될 것입니다. 希望の中喜ぶ教会となります 예수 그리스도로 말미암아 화목된 교회가 될 것입니다. イエス・キリストのによって本当に和睦した教会となります 아버지 이 믿음을 붙잡고 일어나는 중보자들 이 교회 가운데 일어나게 하여 その 주십시오. 信仰を握って忍耐を持って立ち上がる取りなし手たちが立ち上がるようにこの教会を祝福してください 하나님 그렇습니다. そう 화목의 で 영을 すよ 풀어놓습니다. 和睦の霊を主よこの中に注ぎます 연합의 기름을 풀어놓습니다. 互いに連合し一致する霊を注ぎます 나의 어떠함이 아니라 私の何かでなく 하나님의 영광을 바라볼 중보자들이 일어날 것을 예수 이름으로 선포합니다. 神様の栄光を見上げ取りなし手たちが立ち上がることを主の皆によって宣言し祈ります 나의 영광이 아니라 하나님의 영광을 풀어낼 중보자가 일어날 것을 선포합니다. 私の栄光でなく神様の栄光を求め祈る取りなし手たちが立ち上がることを主の皆によって祈り宣言します 내 문제가 아니라 예루살렘의 회복을 갈망하는 중보자들아 일어나라. 私の問題でなくエルサレムの回復のために立ち上がる取りなし手たちが立ち上がるように
잠자고 있는 중보자들이 일어나게 될지어다. 今眠っている霊的に眠っているそういった取りなし手たちが起き上がるように 마라나타를 외치는 중보자들이 일어나게 될지어다. マラナタを叫ぶ取りなし手たちが立ち上がりますように 하나님, 교회 가운데 많은 아버지 하나님 즐거워하지 못하는 자들, 그들까지도 품고 달려갈 수 있는 중보자들이 일어나게 하여 本当 주시옵소서. に教会の中で一緒に共に喜べないいろいろ不平があって不満がある人たちをも一緒にこのように抱いて走っていくことができる取りなし手たちが立ち上がるように祝福してください 우리가 다 같이 한번 더 마지막으로 기도하고 共に 나아갈 もう 때 一度このように祈っていく中 하나님 주님의 영광을 보게 하여 主 주시옵소서. よ私たちが神様の栄光を見るように祝福してください 주님의 영광만을 바라보고 달려가게 하여 私たちが 주시옵소서. 神様の栄光だけを見上げて走っていくことができるように祝福してください 십자가 앞에서 철저히 나는 죽어주고 주님의 사랑 안에서 잠기게 하여 十 주시옵소서. 字架の前で完全に私が死に神様の愛で10万に満たされる者たちとなるように祝福してください 그래서 온전한 중보의 영을 풀어나는 자들이 일어나게 하여 そして 주시옵소서. 健全な取りなしの祈りのその油注ぎを解き放つ私たち一人一人取りなし手たちが立ち上がるように祝福してください 주여 한번 하고 主 기도하겠습니다. よと叫んで祈りましょう主よ 나이 절에서 여러 간자스 건드로를 간자 열어버려살라 레간자르 간자르 간자스 간자스 건드로를 간자스 건드로를 간자 열어버려살라 레간자르 간자르 간자스 간자스 건드로를 간자스 건드로를 간자 열어버려 가라 정보의 영이 더 강하게 부러질자다 정보의 영이 더 강하게 부러질자다 교회 가운데 정보의 영이 더 강하게 부러질자다 자기의 생각에 자기의 어떠함이 아니라 자기의 아버지 안에 사생활에 얽매이지 않냐는 좋은 병사들이 정보자로 일어날 것을 예수 그리스도 이름으로 선포합니다 나이 절에 간자르 간자스 간자 열어버려 살랄라 간자르 간자르 간자스 건드로를 간자 열어버려 살랄랄라 간자르 간자르 간자스 간자스 건드로를 간자 열어버려 살랄랄랄라 절에 간자르 간자르 간자스 간자스 건드로를 간자 열어버려 가라가라가라 하나님의 산의 수고를 감당하는 중보자로 일어날 것입니다 하나님의 나라를 갈망하는 중보자로 일어날 것입니다 나이 절에 간자르 간자스 간자 열어버려 살라 간자르 간자르 간자스 간자스 건드로를 간자 열어버려 가라가라 절에 살라 간자르 간자스 간자 열어버려 가라가라 それを主を祈る人たちとなるように祝福してください 하나님 감사합니다 神様感謝します 우리는 연약하도 갑니다 私たちは本当に弱い者たちです 그러나 내 연약에 얽매이지 않겠습니다 しかし私たちはもうこの私たちの弱さに捉えられません 나는 약하지만 주님은 강하시다고 했습니다 なぜなら私たちは弱いが主は私たちの弱さの中にあって強い方であるからです 내 연약에 붙들려 있지 않게 하여 주십시오 私たちのその弱さに縛られたままでいることがないように祝福してください 주님의 강함이 나의 강함입니다 主の強さが私たちの強さであります 이제는 우리는 전진할 것입니다 私たちは今から前進していきます 소망 중에 주님의 나라를 갈망하며 전진할 것입니다 希望の中主の御国をこう願い求めながら私たちは前進していきます 그러한 중보자들이 일어나게 하여 そのよう 주시옵소서 な取りなしの祈り手たちが立ち上がるように祝福してください 예수님 이름으로 イエス 기도합니다 様の皆によってお祈りいたしますアーメン 이제 실습할 것인데 私たち 우리가 が練習したいと思うんですけど 주로 하면은 내가 나는 말씀도 선포 못 하는데 あ私は御言葉もまともに宣言できないのに 나는 목소리도 작은데 私は声も小さいのに 나는 말도 어둔한데 言葉が口下手なのに 사단은 여러분에게 그렇게 속삭일 サタン 것입니다. はそのように皆さんを騙そうとするでしょう 우리의 중보는요 내 말의 어떠함이 아닌 것입니다. 私たちの取りなしというのは私たちの言葉の上手さそういったものとは全然関係ありません 내 심령 안에 주님의 마음을 가진 것을 그리고 주님의 마음을 받았던 것을 그냥 부족하지만 그냥 표현하는 것입니다. 私たちの霊の中で心の中で主から受け取ったその御言葉を私たちは足りないですけどありのままその弱さのままで宣言し告白することであります 오히려요 말만 막 이렇게 하고 주님의 마음 없는 그게 문제입니다. 本当は反対に口は上手なんだけど主の心を抱かずにただ口だけペラペラ喋る方がもっと問題なんです 주님은요 우리 것에 어떠한 것에 초점을 맞추지 않습니다. 主は私たちがどんなにうまく語るかに焦
焦点を置かれません。 우리의 내면이 어떠한 마음을 가지고 주님 앞에 나아가는지, 私たちの内面、私たちの心の中心がどのように主に向けられているか、どのような姿であるか、それを見て主は働かれます。 저는요 전에 라스트로너라고 8월 달인가 그때 우리 청년 집회 연합 중고등부 청년 집회하는데 저희 청년들을 데리고 갔었습니다. 私はラストランナーという青年たちの集会があったんですけど、その集会に私たちの教会の青年たちを連れて行きました。 근데요 마지막 시간에 속사포 기도로 이렇게 선포하는 시간이 でも終わり 있었습니다. の時間にですね、本当にそういった宣言する祈りの時間がありました。 근데요 많은 사람들이 청년들을 줄을 서서 막 올라가서 하나님에게 받은 것들, 자기 어떠한 마음을 기도 제목을 이렇게 た 나눴습니다. くさんの人々が神様から、青年たちが神様から受けたものを上手にこのように分かち合っていました。 근데 거기에서 두 가지를 제가 でも 느꼈습니다. 私が2つのことをそこで感じました。 어떤 장애인이요 굉장히 말도 어둔하고 혼자 걷기도 힘드니까 다른 지체가 이렇게 붙들고 나왔습니다. ある障害者がですね、本当に自分一人で歩くことも難しいし、本当に言葉の上手でない人がいたので、その人をこう一緒にその人に横たわりながらステージに上がってきました。 근데 굉장히 말이 어둔했어요. 言葉がとても口下手にちょっと鈍かったです。 근데요 하나님이 주신 것을 그대로 어둔한 표현으로 그냥 기도의 제목을 그렇게 냈습니다. しかし神様から与えられたそのありのままをですね、その口が上手でないその状況でそのまま注ぎ出しました。 근데요 그곳에요 영적인 분위기가 바뀌는 것을 でも 봤습니다. それを通して霊的雰囲気が一挙に変わるのを私たちはその瞬間感じ取ることができました。 우리는 하나님 앞에서요 우리의 애모의 어떠함이 아닙니다. なので私たちが外見に、私たちが外にどれくらいうまく喋れるかではありません。 그리고 조금 지나니까는요 한 초등학교 1학년짜리가 나왔습니다. でも少し過ぎた後、今度はですね、小学校1年生の子がそのステージに上がってきます。 걔가요 또 말씀을 で 풀어냈습니다. もそれをまた自分の知っている限りのその知識でですね、御言葉をこのように語って祈るんです。 근데 그 아이가 성경적인 지식이 없기 때문에 지 속마음이 조금 성경적으로 조금 틀리게 표현을 했어요. でも神学的には少し間違ったように解釈してそれを祈ったかもしれません。 근데 걔가 마음으로 받은 것이 어떠한 것인지 우리의 영으로 다 전달이 し 되었습니다. かし彼が霊で心の中に何を受け取ったか、私たちが霊で悟ることができました。 그래서 참 중요하구나 이렇게 느꼈는데요. それが本当に大切なことなんだということを私はそこで感じました。 우리 어른들은 문을 여는 자입니다. 私たち大人はですね、門を開く人たちです。 그 초등학교 1학년짜리가 아마 부모를 따라왔을 것입니다. 小学1年生の子はですね、自分の親についてそこに来たと思います。 근데 어른들이 하는 기도, 형님들이 하는 기도를 보고 얘가 배웠다는 거예요. でもこのような大人が語る祈り、またお兄さんたちが語る祈りをこう見ながら自分も祈る方法を学んだということなんです。 우리가 가정에서 기도할 때 우리의 자녀들이 볼 것이고요. 私たちがお家で祈っているとき、私たちの子供たちが私たちの祈る姿を見ています。 우리가 교회에서 기도할 때 또한 우리의 자녀들이 볼 것입니다. また私たちが教会で祈っているとき、教会の次世代たちが私たちを見てい 그럼 ます。 그 어린아이처럼 나와서 우리는 부족하지만 얘네들은 또 하고 또 하고 또 하고 하면서 정말 하나님의 계시를 받아서 정말 하나님 앞에 기도를 올려드릴 수가 있다는 でも 것입니다. 私たちは弱いですけど、それを真似て真似て真似て続けていく中、その子たちにもそういった世界が開かれるように 우리의 なります。 연약함을 안 봤으면 なので 좋겠습니다. 自分たちの弱さを見ないように祝福します。 네. 세 그룹으로 나눠서 이렇게 조별 모임을 3 하겠습니다. つのグループぐらいに分けてグループのその練習をしたいと思います。상관없어요. 수만 맞춰서 예, 상관없어요. 예, 섞어도 괜찮아요. 몇 명이었죠? 한 6명 1조 정도 되겠죠. 6人ぐらいで
もっと多くても大丈夫なんですけど 짝수면 좋을 것 같아. 짝수로. 짝수. 그치 두 명. 偶数で、できたら一緒にしていただければと思います。奇数ではなくて偶数6人か8人ですね。